หยัง ตั้งมั่นกับลมหายใจ นั่นแหละ เรียกว่าให้มันตั้งมั่น ชินอยู่กับลมหายใจนั่นเอง จึงเรียกว่าจิตตั้งมั่น สมาธิก็คือจิตตั้งมั่น เป็นเหตุ เป็นบ่อเกิดของปัญญา คือวิปัสสนา วิปัสสนาก็คือการพิจารณาอย่างละเอียดถี่ถ้วนถ่องแท้ บ่มีหม่องฟิว บ่มีช่องโหว่ช่องว่าง ลงอย่างแน่นอนนิ่งใจ หาข้อติ หาข้อตำหนิบ่ได้เลย ในตัวเองนั่นแหละ ที่เฮาลงอย่างแนบแจบใจเลย คือสมาธิหรือสมถะ สมถะหรือสมาธิ กับปัญญาหรือวิปัสสนาก็ดี เห็นรู้แจ้งตามความเป็นจริง ส่วนเฮาคิดพิจารณาอย่างถ่องแท้ บ่ฟิว บ่ละหลวม หาหม่องต้องติบ่ได้แล้ว พิจารณาเรื่องใด พิจารณาเรื่องตาย ทุกคนเกิดมาตายแน่นอน เฮ็ดจั่งใดก็ตายแน่นอนนี่นะ บ่มีหม่องฟิวเลย เถียงบ่ได้ ทุกคนเกิดมานี่ต้องเจ็บต้องปวดต้องป่วยแน่นอนเลย ก็เอาตัวเองนี่แหละ ว่าเฮาก็เคยเจ็บปวดป่วยมาแล้วนี่ ความเกิดเป็นทุกข์แบบนั้นแบบนี้ ไล่ไป ไล่ไป สาเหตุแห่งความทุกข์คือความคิด ความนึก ความปรุง ความแต่ง อยากได้ อยากดี อยากมี อยากเป็น คิดไปจั่งใดก็ถูกต้อง ถูกต้อง คือใจมันยอมรับ ถ้าว่าถูกต้อง ใจมันยอมรับ มันแม่นความเพิ่น โอ้ย ตะกี้เฮาคือบ่ฮู้แนวนี้ จนยอมบัดนี้ นั่นแหละ ถ้ามันยอมจั่งซั้นแล้ว คำว่าละนี่ละแบบใด คำว่าละนี่บ่แม่นการคิดถูกต้องแล้วละได้เด้ สร้างกำลังของสมาธิให้มันตั้งมั่น สร้างกำลังตัวนี้ได้แล้ว เรียกว่าอยู่กับลมหายใจ เฮาอาศัยอานาปานสติ เฮาอาศัยตั้งมั่นอยู่กับลมหายใจเข้า ลมหายใจออก ทรงฌานเจริญฌานคือว่า รักษาอารมณ์ความรู้สึกไว้ เฮ็ดเรียกว่าจิตหนึ่ง รักษาอารมณ์ความรู้สึกไว้จุดเดียว ไว้จุดเดียว อยู่ในลมหายใจเข้า นี่คือรู้สึกลมเข้าลมออก แต่รู้สึกภายในก็คือเอาอาการปีตินั่นแหละ มาเป็นเครื่องบ่งบอก เรียกว่าเป็นสัมปชัญญะ สติคือลมเข้าลมออก สติคือนึกถึงนั่นแหละ ระลึกถึงลมเข้าลมออก ลมเข้าลมออก ความคิดบ่เปลี่ยนไปอื่น ความคิดอยู่กับลมเข้าลมออก สัมปชัญญะ ความรู้สึกตัวอันมีอาการปีตินั่นแหละ เกิดขึ้นมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน หรืออยู่ในอารมณ์อันเป็นหนึ่ง จิตหนึ่ง นั่นแหละ สมถะ สมาธิ จิตหนึ่ง เดียวกันเบิดบัดนี้ ถ้ากำลังมันถึงแล้ว สิ่งที่เฮาใคร่ครวญและพิจารณาไปก่อนแล้ว เรียกว่าวิปัสสนาหรือปัญญา หรือพิจารณาอย่างละเอียดถี่ถ้วน หาหม่องต้องติบ่ได้แล้ว ถ้ากำลังมันถึง สมมุติว่าเฮาอยู่ของเฮาจั่งซี้แหละ เฮาบ่ได้ไปละมันเด้ บ่แม่นตั้งใจว่าต้องละแบบนั้นละแบบนี้เด้ อยู่กับลมแน่นหนามั่นคง หนักเข้า หนักเข้า นิ่งเข้า นิ่งเข้า ทีนี้ เวลากระทบกระทั่งนะ คือได้ยินเสียงหมาโง้งเง้งขึ้นมา สัญญามันบอกเองว่าเสียงหมา แต่ว่าเฮาบ่คิดนึกปรุงแต่งต่อ นี่แหม ละแหม อารมณ์เกิดได้บ่ เอ้า อารมณ์เกิดบ่ได้ ภพเกิดบ่ได้ นั่น ภพชาติดับในขณะนั้นแหละ นี่เกี่ยวกับเสียง มันยิงถืกไสมันนอนี่ เฮาก็บ่คิด มันสิแล่นไปจั่งใดนอนี่ เฮาก็บ่คิดนี่แหม นี่แหละจั่งว่าเลยเป็นสักแต่ว่าได้ยิน เสียงหมามันก็รู้อยู่ดอก เสียงหมา มันฮู้อยู่ นั่นแหละจั่งว่าเฮาสร้างกำลังของสมถะ สมาธิ ให้มันตั้งมั่นเถอะ อยู่กับมันจนชินไป ชินอยู่จั่งซั้น ผู้ใดย่างไปย่างมาเว้าเรื่องใดก็ช่าง มันบ่นำเข้ามาคิด เนี่ย เห็นบ่นี่ สติ สติ คือลมหายใจเข้าออก สติ สมาธิ สมถะ อยู่ในลมหายใจออก ในความรู้สึกตัวตัวนี้เอง ถ้าบ่นำเข้ามาคิดแล้ว อารมณ์ก็เกิดบ่ได้ อารมณ์เกิดบ่ได้ นั่นล่ะละก็ดี เพราะมันรู้แจ้งเห็นจริงตามความเป็นจริงแล้ว ในอนิจจัง ในอนัตตา คนเกิดมาตาย คนเกิดมาเจ็บ เกิดมาปวด เกิดมาป่วย การพบเป็นการเริ่มจาก คนเฮาบ่จากกันวันหนึ่งก็ต้องจากกันวันหน้า บ่จากตอนนี้ก็จากตอนใหม่นี่ แบบเอาลงโตเห็น ให้มันเห็นแบบ ยอมรับ คือจิตตัวเองมันยอมรับแล้ว นั่นแหละ แล้วก็ตั้งมั่นอยู่กับลมหายใจซะ สมาธิ จิตตั้งมั่น ตั้งมั่นเนี่ย ตั้งมั่นในลมนั่นแหละ ตั้งมั่นกับลม ยึดลมไว้ นี่เป็นอุปกรณ์เครื่องมือที่จะเห็นปัญญาแท้ๆ เห็นตัวจิต เห็นตัวใจแท้ๆ ตัวจิตตัวใจแท้ๆ มันบ่อาจสามารถเรียบเรียงได้ดอกบัดนี้ เห็นตัวที่มันว่าง ที่มันบ่ว่าง เพราะเฮานำเข้ามาคิดเด้ ที่จริงแล้วจิตไม่มีรูปร่าง ไม่มีตัวตนเด้ แต่ว่ามันไปซ่อนเร้นอยู่กับสิ่งนั้นสิ่งนี้ สิ่งที่เฮาคิดถึงนั่นเอง จิตธรรมดาแล้วมันบ่มีรูปร่างตัวตน ถ้าเฮาคิดถึงบ้าน นั่นแหละรูปร่างตัวตนของจิตก็อยู่หั่น คิดถึงหมา คิดถึงคน คิดถึงสัตว์ คิดถึงเรื่องราวต่างๆ นั่นแหละ รูปร่างตัวตนก็เป็นไปอยู่ในหั่นแหละ ถ้ามันมีการคิดอยู่แบบนั้น คิดแบบบ่รู้สึกโตเด้ คนละอย่างกัน ความรู้สึกของเฮาเลยสิไปอยู่พุ้น ไปอยู่กับบุคคลที่รัก กับบุคคลที่เกลียด ไปเกิดความรู้สึกหยัง เป็นห่วง ถ้าเป็นลูก พ่อแม่ ถ้าเป็นผัวเป็นเมีย หวง หึง เนี่ย ภพเกิดละ นั่นแหละ ภพเกิดแบบนั้น ว่าสร้างตัวนี้เถอะ สิเทียบอีกอย่างหนึ่ง คำว่าละคือ มันก็รู้อยู่ แต่ว่ามันบ่นำเข้ามาคิดให้มันเป็นไปได้ดังใจ อยากให้มันเป็นแบบนั้นแบบนี้ ตอนที่เฮานอนหลับ เฮาบ่อาจสามารถเว้าอาการนอนหลับได้เด้ ความรู้สึกนอนหลับเว้าบ่ได้ ตื่นขึ้นมาแล้วจั่งเว้าได้ คนเข้าฌานสี่บัดนี้ ขาดจากความรู้สึกทั้งเบิดในโลกอันนี้ มีสติว่างอยู่อย่างเดียว เว้าบ่ได้เด้ตอนนั้น ออกมาแล้วจั่งเว้า ทีนี้ถ้าเฮาตั้งมั่น เอามาเทียบเด้อ ถ้าเฮาตั้งมั่นอยู่ในลมหายใจนี่กับความรู้สึกตัวนี้ สิ่งต่างๆ ผ่านไปแล้ว เฮาจั่งนำมาเว้าทีหลังได้ เข้าใจบ่เด้อ เข้าใจบ่เด้อ สิ่งต่างๆ ที่เฮาตั้งมั่นในลมหายใจของเฮาเอง เฮาก็ฮู้เขาเว้ากันเรื่องนั้นเรื่องนี้ แต่ว่าเฮาบ่ไปคุยนำเขา บ่ไปยืนยันตัดสินผิดถูกกับเขา อารมณ์เฮาก็เกิดบ่ได้อยู่แล้ว สมมุติบัดนี้ มีคนมาถาม เห็นสองคนนั่นย่างไปทางนี้บ่ มันก็เห็นอยู่ เขาเว้ากันเรื่องใดเรื่องใด มันก็รู้อยู่ นี่คือ ชั่วโมงต่อมามีคนมาถาม สัญญามันก็บอกเอง โอ้ เขาย่างไปทางนั้นตั๊ว ได้ยินเขาเว้าว่าสิไปเก็บเห็ดหม่องหั่น ไปหาหน่อไม้หม่องหั่น นั่น อารมณ์เกิดบ่ได้ เห็นบ่ เหมือนกันเลยกับนอนหลับแล้วจั่งมาเว้าว่านอนหลับไป 3 ชั่วโมง 4 ชั่วโมง เหมือนกันกับเข้าฌานออกมาแล้ว จั่งมาเว้าได้ว่าเป็นแบบนั้นเป็นแบบนี้ เหมือนกันกับได้ยินได้ฟังเขาเว้ากันว่า ไปทางนี้เนาะเฮา ไปหาหน่อไม้ทางนี้เนาะเฮา ไปเก็บเห็ดทางนี้เนาะเฮา แต่ว่าในขณะที่มันเป็นอยู่นั่นน่ะ มันบ่คิดหยังก็ได้ เข้าใจบ่นี่ เอาให้มันแน่เด้ แน่หยัง แน่ว่าเข้าใจแบบ อ๋อ แบบนี้นี่เองอะนะ นี่ต่างหากล่ะ เว้าเปรียบเทียบให้ฟังหลายนัยยะกะดอเนาะ คือเสาไฟกับสายไฟนั่นแหละ ขี่รถผ่านไป เห็นอยู่เด้ล่ะ มันลุ่มตุ้มยามเบิด เห็นอยู่เด้ล่ะ แต่ว่าเฮาบ่เข้าไปนำมาคิดว่ามันหย่อน มันย่าน มันเครือไม้ขึ้น มันอุยุอาหยะ แต่ว่าก็เห็นอยู่แหม แต่บ่มานำเข้ามาคิด ว่าไปถึงพุ้นแล้ว มีคนถาม เจ้าเห็นเสาไฟอันนั้นบ่ มันสิมีขีดแดงๆ ไว้ดอก อุยุอาหยะอยู่ อุ้ย น่าสิเฮ็ดใหม่เนาะ ถือว่ามีคนถาม สัญญามันก็บอกขึ้นมาเอง จักว่าล่ะ อ๋อ เห็นอยู่ เห็นอยู่ ก็แล้วเด้ อารมณ์เกิดได้บ่ ตอนที่มันเห็นอยู่มันบ่เกิดหยัง มันบ่คิดหยัง แต่ว่าตอนที่เขาถามล่ะ เห็นอยู่โลดล่ะ นั่น จั่งซั้นแหละ ตอนที่เฮาเห็นน่ะ เพราะหยัง เฮาอยู่กับลมหายใจเฮา เฮาบ่ออกไปคิดปรุงแต่งกับเรื่องนั้นเรื่องนี้ นั่นแหละจึงบอกว่าการละจริงๆ อะนะ บ่แม่นต้องตัดอย่างนั้น ต้องตัดอย่างนี้ ต้องละอย่างนั้น ต้องละอย่างนี้เด้ อยู่กับลมเถอะ ตัวนี้ลึกล้ำเป็นเอง มันได้กะเปรียบเทียบได้แต่ส่ำนี้ว่ามันสิเป็นเองดอกเด้อนะ พวกเจ้าสร้างฐานที่ตั้ง ฐาน ให้มันมั่นคงเถอะ มั่นคงคือสมาธิ สมาธิคือจิตตั้งมั่น ตั้งมั่นก็คือตั้งมั่นในลม ปัจจุบันคือลมหายใจเข้าออก สมาธิคือลมหายใจออก สติคือลมหายใจเข้าออกโลด เข้าใจบ่ล่ะนี่ นี่อยู่หม่องเดียวนี่แหละ บ่ต้องไปคิดหยังมาก บ่ต้องไปหาอันอื่นดอกนา ทำไปเถอะ มันถึงหม่องหั้นแล้ว มันสิรู้เอาเองในเจ้าของดอกเนาะ เฮาฮู้เมื่ออยู่บ่ เวลาเฮานอนหลับ บ่ฮู้เมื่อ บาดเขามาถาม เมื่อกี้ไปนอนอยู่ไส โอ้ หลับไปในห้องหั่น หลับไปอยู่หั่น หลับไปอยู่นี่ นี่ ตอนขณะหลับนี่รู้อยู่ บ่ได้รู้หยังเด้นั่น เลยเปรียบเทียบ เปรียบเทียบเหมือนนอนหลับ แต่ว่าเข้าฌานมันบ่ค่อยเข้าปานใดดอก อยู่ในนี่ เลยเปรียบเทียบว่านอนหลับดีกว่า มันง่ายกว่าอีก เพราะทุกคนมันเคยนอนหลับ เลยเปรียบเทียบว่าเคยเห็นเสาไฟสายไฟบ่ เห็น ตอนที่เห็นอยู่นั้นมันคิดหยังอยู่บ่ ก็บ่ได้คิด แต่ว่าตอนคนถามนี่บอกได้อยู่บ่ บอกได้ นั่น จั่งซั้นจ้ะ นั่นล่ะ ละแบบนั้น อันนี้เอามาเว้าเปรียบเทียบนัยยะให้เข้าใจซื่อๆ ละก็ละแบบนั้น มันบ่มีอารมณ์จากสิ่งที่เห็น จากสิ่งที่ได้ยิน เพราะว่าหยังจั่งบ่มี เอ้า เพราะว่ามันบ่คิด ถ้ามันคิดมีแน่นอน เห็นเสาไฟจั่งซี้ ตาไปเห็นปั๊บ อุ้ย จักมันเป็นหยังจั่งบ่อน พากันเฮ็ดดีๆ เนาะ อุยุอาญะอยู่ ไม้งานั่นก็บ่ตัดออก หามันล้มทับใส่เด้ซั่น นั่นภพเกิดละ นี่แหละภพเกิดแบบนี้ อารมณ์ความรู้สึกอันเกิดจากการคิดการนึก เห็นบ่ จิตมีที่ตั้ง ตั้งอยู่เสาไฟอันนั้นแหละ จิตมีที่ตั้ง ที่เพ่ง ที่เล็ง ที่ไปอยู่ นั่นแหละ พวกเจ้าไปจ่อมันแล้ว ไปยึดเป็นรูปร่างตัวตนกันมาแล้ว รูปร่างใด รูปร่างเสาไฟ คิดไปอารมณ์เกิด นั่นแหละ ภพเป็นดังพื้นนาได้เกิดขึ้นแล้ว ถ้าตายตอนนั้นตึ๊บ ไปเกิดทันทีเลย แต่ตัวเลือกจริงๆ แล้วนั่นน่ะ โดยการเกิดทั้งจิต ชาติชรามรณะ อยู่ในหั่นแล้วเด้อ อันนี้เปรียบเทียบว่า ตอนที่เฮาบ่ทันได้ตาย จริงๆ ตัวจิตเกิดแล้ว เกิดดับ เกิดดับมันเกิดแล้ว ภพได้เกิดขึ้นแล้ว คืออารมณ์ เนี่ย ภพ ชาติ ชราและมรณะ หมายถึงความเกิดดับเกิดขึ้นไปพร้อมกันในขณะที่เปลี่ยนเรื่องคิด เปลี่ยนเรื่องคิด เปลี่ยนอารมณ์ ถ้าเปลี่ยนเรื่องคิด แต่ก็อารมณ์มันก็เปลี่ยนไปคือกัน นั่นภพชาติเกิดดับ นี่ตัวในๆ เลยล่ะบัดนี้ การทำงานของจิตเป็นแบบนี้ พอเข้าใจบ่พวกนั้น ถ้าเฮาคิดเรื่องเป็นห่วงบ้าน บัดนี้ รูปภาพบ้านมันก็เกิดขึ้นในสัญญาเจ้าของนั่นแหละ คิดเรื่องบ้าน โอ้ อยากปรับปรุงครัวเด้ อยากเฮ็ดอ่างล้างหน้า หรือว่าอยากเฮ็ดฐานหม่องล้างถ้วยเด้ เฮ็ดน้ำระบายไปจั่งซั้นจั่งซี้ คือสิดีเนาะ เกิดแล้วเด้ ภพเกิดแล้วเด้ ภพเกิดแล้ว ภพกับชาติก็เกิดต่อกันเลยเด้ บัดนี้คิดบ้างไหม หรือว่าจะมาเฮ็ดข้างนอกเนาะ นี่ เกิดดับ เกิดตายหม่องนี้แล้ว เกิดตายจากอ่างล้างถ้วยแล้ว ไปเกิดตายเฮ็ดทางนอกบัดนี้ เข้าใจบ่นี่ นั่นแหละ ก็เดิบเกิดดับมันเร็วขนาดนั้นเด้อ ซึ่งบางทีเปรียบเทียบว่าถ้าพวกเจ้าตายตอนนั้น พวกเจ้าสิไปเกิดทันทีนั่น จักว่าล่ะ นั่นหมายถึงภพที่ออกจากภพมนุษย์แล้วเด้ นั่นแหละ จึงพยายามสิอธิบายแต่ละคนเข้าใจ คิดที่มีอารมณ์ภพชาติเกิดแล้ว ถ้าตายเมื่อไหร่ก็ไปตามอารมณ์ความรู้สึก พอใจกับไม่พอใจนั่นเอง คนเฮาสิหาอารมณ์ความรู้สึกที่เป็นเพราะเป็นอุเบกขาเนี่ย ยากยิ่ง ยากยิ่งนักเด้อ บ่แม่นคิดเอาสิมันอุเบกขาเด้ คิดเอาบ่มีทางอุเบกขาได้เด้ มันคาคิด อุเบกขาต้องบ่คิดเด้ จั่งสิแม่น และ คือ เขามาถามเมื่อกี้นี่ เว้าหยัง บ่รู้เรื่อง เพราะมันบ่คิด นั่น จั่งซั้นล่ะ นั่นล่ะอุเบกขาคือบ่คิด เหมือนกันกับนอนหลับนั่นแหละ เข้าใจบ่ล่ะอุเบกขา ก็จั่งซั้นตั๊ว พยายามบอกทุกคน แม้นพวกเฮาสิบ่ทันได้ถึงหยังก็แล้วแต่เด้อ ขอให้ทุกคนตั้งใจไว้ในการยอมรับความจริง สัมมาทิฏฐิ รู้แจ้งเห็นจริงตามความเป็นจริง จากสิ่งที่มันเป็น เห็นตามความเป็นจริงโลด การเกิดคือการเริ่มตาย เกิดมาต้องตาย พวกเจ้าว่าจริงหรือปลอมซั่นนี่ ก็เห็นจริงแบบนี้ การเกิดล้วนแล้วแต่ปะปนไปด้วยความร้อน ความหิว ความหนาว ความเจ็บไข้ ความป่วย เห็นตามความเป็นจริง หรือพวกเจ้าว่าบ่จริงติ ก็คือยอมรับมัน นี่แหละจั่งว่า อย่างน้อยๆ เฮาก็ยอมรับความจริง ความจริงว่า สัตว์โลกเป็นไปตามกรรม ผู้ใดก็ช่าง ทำสิ่งใดก็ย่อมได้รับสิ่งนั้น ก็ความจริงนี่ บ่ได้เป็นไปตามสิ่งอื่นมาดลบันดาลให้เป็น อันนั้นบ่แม่นความจริง คนสิร่ำสิรวยอิหยังก็แล้วแต่ อันนั้นที่ไปเข้าใจว่า มีสิ่งศักดิ์สิทธิ์ดลบันดาลให้ มีผี มีพรหม มีพระเจ้า มีพญานาคดลบันดาล อันนั้นบ่แม่นความจริง ความจริงคือเขาไปรับจ้างงอกๆ อยู่นี่ เขาไปขายของของเขาอยู่นี่ เขาหาสินค้าที่คนนิยมมาขายนี่ นี่คือความจริง นี่คือยอมรับความจริง บ่ได้เป็นไปตามว่า มีเทวดาดลบันดาลเด้ นี่ นั่นเป็นมิจฉา เป็นความเห็นที่ผิด บ่เป็นไปตามจริงจั่งซี้นะ นี่แหละ อย่างน้อยเฮาก็ต้องยอมรับความจริง สั่งสมธรรมะ สั่งสมธรรม เขาบอกว่าธรรม มันก็กว้าง เลยแปลย่นให้มันเข้าใจง่าย ธรรมะก็คือความจริงของสรรพสิ่งทั้งหลายทั้งปวง ทั้งเบิดเลย ย่อมมีเหตุเกิดทั้งนั้นแหละ เพราะว่าคนที่ทุกข์ คนเกิดมาเป็นคนบ่มีทรัพย์สินเงินทอง สาเหตุมันมาจากว่าเจ้าของนั่นเป็นคนขี้หนีขี้เหนียว เป็นคนเห็นแก่ตัว บ่ให้ทงให้ทาน บ่บอกหนทางกับไผ นี่คือสาเหตุมันก็มีค่าตามความเป็นจริงอันนี้ คนที่เขาร่ำเขารวย เขาก็เป็นคนที่เอื้อเฟื้อเผื่อแผ่ มีมิตรสหายมาก แล้วก็บ่หวังสิ่งใดตอบแทนจากในการช่วยเหลือต่างๆ นานา นี่ก็คือความจริงอันหนึ่งสิแม่น สัตว์โลกเป็นไปตามกรรม นั่นแหละ ว่าให้พวกเฮาใคร่ครวญแต่ความเป็นจริง แล้วธรรมะ สัตว์โลกเป็นไปตามกรรมก็คือทุกอย่างมันมีเหตุ เหตุปัจจโยทั้งนั้น ทุกอย่างย่อมมีเหตุเป็นปัจจัยเฮ็ดให้เป็นไปต่างๆ นานาสารพัด บ่ว่าสุข บ่ว่าทุกข์ นี่ อารัมมณปัจจโย ก่อเกิดซึ่งอารมณ์ความสุขมั่ง ความทุกข์มั่ง นั่นแหละ แล้วทุกคนเลย อารัมมณะนี่ คิดดีๆ เด้อ เหตุปัจจโย เหตุและปัจจัยทั้งหลาย อารัมมณปัจจโย อารมณ์ที่ก่อเกิดขึ้นได้ อารมณ์นี่คือภพแน่นอนล้านเปอร์เซ็นต์ ย่อมมีเหตุเกิด ถ้าพวกเจ้าหยุดเหตุเด้ จักบ่ล่ะ อารมณ์ย่อมเกิดบ่ได้ เหตุคือการคิด การคิดย่อมอาศัยรูปแห่งการเห็น อาศัยเสียง รูป เสียง กลิ่น รส สัมผัส กระทบ รู้สึกทางกาย ถ้าจิตคิดนึก อารมณ์ย่อมเกิด เข้าใจบ่นี่ อารมณ์เกิด อารมณ์คือภพ บัดนี้ ที่มันเกิดเพราะมันอยาก แม่นบ่ซั่น ตัณหาคือความอยาก อุปาทานคือความยึด แล้วก็คิดนึกปรุงแต่ง เมื่อคิดนึกปรุงแต่ง อารมณ์เกิดแล้วภพก็เกิด เมื่อภพเกิดแล้วชาติก็เกิด เมื่อชาติเกิดแล้ว คำว่าชรานี่ ชราในระหว่างนั้นคือมันกำลังเปลี่ยนแปลงไปเด้ แล้วก็มรณะ คิดเรื่องหนึ่ง เกิดดับเกิดตายเรื่องหนึ่ง คิดอีกเรื่องหนึ่ง เกิดดับเกิดตายอีกเรื่องหนึ่ง นะ มันอาจจะละเอียดเกินไป แต่ว่าบ่ละเอียดดอก พอกลางๆ มนุษย์ทุกคนเฮ็ดได้เด้อ เพราะซั่นเพิ่นบ่แสดงไว้ดอก ถ้าคนเฮ็ดบ่ได้นะ และว่าทุกคนมันเข้าใจได้เบิดนี่แหละ ถ้ามันสังเกตตัวเอง ภาวนาแปลว่า เห็นความรู้สึกของตัวเองที่เกิดขึ้น ความรู้สึกของตัวเองที่เกิดขึ้นระหว่างความสุขทุกข์หรือพอใจกับไม่พอใจนี่เกิดขึ้นจากอะไร นะมาคำว่าใจ นะก็คือนะโม นะโมคือใจนั่นเอง เห็นบ่ เลยเอิ้นว่าเนี่ย ถ้าเวลาเฮาโกรธ เอา ลองมีสตินึกใหม่ดู มึงสูนให้เขา โมโหให้เขาเรื่องใด มึงอยากได้ดังใจเรื่องใด โอ้ นี่เหตุ เพราะว่ามึงอยากให้เขาเป็นจั่งซั้นจั่งซี้ เว้าแบบนั้นแบบนี้ มึงจั่งสิถูกใจมึงเนาะ พอใจมึงเนาะ บัดนี้มันก็เอาหลายๆ อย่างมาสอนตัวเอง ใจความคิดตัวเองแท้ๆ ยังบ่ได้ถูกใจความคิดตัวเอง เข้าใจบ่ล่ะ ภาษาหยังกับความคิดและคำเว้าผู้อื่น แม่นบ่ จั่งซั้นแล้ว นี่ก็คือความจริงอันหนึ่งนะ ร่างกายตัวเองแท้ๆ ยังบังคับมันบ่ได้ มันยังหิว ยังร้อน ยังหนาวอยู่ เอาแม่บังคับ มึงอย่าหิวน้ำ มึงอย่าหิวน้ำ มึงอย่าหิวข้าวแหม มึงอย่าหนาว มึงอย่าร้อน เอาแม่เฮ็ดได้ นี่คือยอมรับความจริง นี่แปลว่าอย่างน้อยๆ เฮาก็สั่งสมสิ่งที่เป็นจริง ถึงจะเป็นสัญญาที่ยังละวางบ่ได้ ก็เป็นสัญญาดี สัญญาจริง สัญญาธรรม และ ทุกอย่างเกิดจากใจที่เฮาสั่งสมนั่นแหละ บัดนี้สิดับสัญญาแนวใด สัญญาเวทิตนิโรธ ตาเห็นก็ฮู้ว่าผู้หญิงผู้ชาย ว่าหมูว่าหมาอยู่ แต่ว่ามันบ่คิดบ่นึก มันก็ดับตันตั๊ว เวทนาสิเกิดมาได้จั่งใด ความรู้สึกนั่นแหละเป็นตัวภพ พอใจไม่พอใจนั่นน่ะ เป็นตัวภพแน่ มันก็นิโรธก็ดับขาดสิ้นตั๊ว เพราะว่าไม่คิดไม่นึก จึงบอกว่าทุกคนตั้งมั่นในลมหายใจให้มากๆ เถอะ มันผ่านไปแล้ว มันสิเอานำมาเว้าทีหลังดอก คิดออกบ่นี่ ผ่านไปแล้วเด้ จั่งว่าเอามาเว้าได้ ตอนที่มันเป็นบ่ทันได้ว่า กระทบกระทั่งหยังกะช่าง มันบ่คิดบ่นึกแล้ว อารมณ์ความรู้สึกเกิดบ่ได้ ภพก็ดับตั๊ว ภพชาติชรามรณะสิมาจากไส ที่มันผ่านไปแล้ว เฮาจั่งมาเว้าให้ฟังทีหลัง นี่แหละ ที่พระพุทธเจ้าเพิ่นว่า เราตถาคตก็เป็นแต่เพียงผู้บอกทาง มันแม่นของเพิ่นเบิดนั่นแหละ เฮานี่บ่เถียงจักแอะเลย แต่กี้เถียงตลอด แต่ของเฮ็ดบ่ทันได้ฮู้จัก เถียงตลอด มันแม่นบ่ จั่งซั้นจั่งซี้ คิดนึกเอา คิดอยู่หั่นจนสิเป็นบ้าหั่นล่ะ ธรรมดา นั่นแหละ จั่งค่อยฝึกฝนตนเองมา ลองให้จิตอยู่นิ่งๆ อยู่กับลม อยู่กับสิ่งที่บ่มีรูปร่างตัวตนดู อยู่กับลมนี่ มันบ่มีรูปร่างตัวตนเด้ลม ทั้งๆ ที่มันอยู่ในตาของ ในฮูดังเจ้าของแท้ๆ ลองไปคิดถึงอันที่มันมีรูปร่างตัวตนมึงดู คิดถึงงัวก็อยากให้มันอ้วน หรืออยากให้มันนั่นนี่ คิดถึงคนก็อยากเป็นแบบนั้นแบบนี้ คิดถึงบ้านก็อยากได้แบบนั้นแบบนี้ อยากได้บ้านคือเขา นั่นนี่คือเขา นั่นแหละ เฮายอมรับความจริงซะ สรรพสิ่งทั้งหลายในโลกอันนี้ ล้วนแล้วแต่มีความเกิดขึ้นธรรมดา แปรปรวนไปเป็นธรรมดา แตกดับตายสูญเสื่อมสลายไปตามธรรมดา และทุกคนให้คิดถึงความมัชฌิมา การใช้ชีวิตแบบมัชฌิมา ทุกคนมีไฮ่มีนา ทุกคนมีที่ทำมาหากินอยู่ดอก จะไปหาแนวอื่นมาปนมันเถอะ ลาภยศสรรเสริญอันอื่นๆ ชื่อเสียง ยศถาบรรดาศักดิ์ ความนิยมชมชอบของผู้อื่น สิไปสนหยัง แล้วก็บ่ต้องไปน้อยใจในการใช้ชีวิต ในการเปรียบเทียบกับผู้อื่นที่เขาร่ำเขารวยดอก ขอให้ทุกคนนั่นน่ะ หากินเอาเองได้เถอะ นี่เป็นความภูมิใจคักแล้ว แล้วก็เป็นการกระทำที่ไม่มีความเดือดร้อนในภายหลังและภายหน้าพร้อม บ่ต้องไปเปรียบเทียบกับไผ ให้มันมีเถอะ ยศถาบรรดาศักดิ์ อย่ากลับว่าเป็นบ้าไปนำพวกนักการเมืองหลาย อย่าเมาเด้พวกนั้น เบิ่งความจริงที่ทุกคนนั่น ปลูกข้าวกินเอง ทำนากินเอง ตึกแหสระปลาใส่เบ็ดกินเองเด้อ จะไปเป็นบ้านำเขาว่า สิไปมีความหวังว่าเขาเฮ็ดนั่นนี่ให้เด้ นั่นแหละ ว่า เฮาก็ปลูกผักปลูกหญ้ากินเองได้อยู่นี่หว่า ก็เท่านี้หนึ่งเด้ อย่าลืมว่าหากินไปซ้ำตายหนึ่งเด้ ไผก็ดี เจ้าสิค้าขายร่ำรวยเพียงใดก็ช่างเถอะ ก็แค่ตาย เพียงตาย สุดท้ายสมบัติทั้งหลายเหล่านั้นเอาไปนำได้บ่ บ่ได้ เจ้าเป็นหยังคือบ่พากันลองสละออกดู พวกเจ้าสิฮ้องไห้เสียดายสมบัติ พวกเจ้าสิฮ้องไห้เสียดายลูกเมียผัวญาติตระกูลพี่น้อง พวกเจ้าสิฮ้องไห้เกี่ยวกับยศถาบรรดาศักดิ์ที่มีอยู่ แล้วพวกเจ้าสิไปฮ้องไห้อยู่ในไฟนรกอีก ลองเบิ่งเถอะนา ถ้าบ่สละแบบนั้น นั่นแหละ มันโชคดีแล้ว ที่เกิดมาเป็นคนที่ เรียกว่าทุกข์ยากทางกาย แต่เป็นคนทางสุขใจ ถ้าเฮาเข้าใจธรรมะพุทธเจ้าแล้ว มาอยู่ในบ้าน อยู่บ้านปลูกผักปลูกหญ้าพอได้กิน มันก็กินไปแค่อิ่มหนึ่งเด้ มันบ่ได้กินล้นไว้เด้ หาเงินมันมีมากหรือมีน้อยก็ซ่าง มันก็หาไปตาย หาไปเจ็บ หาไปปวด หาไปป่วย หาไปตาย ใช่ว่าล่ะ แล้วจั่งว่าย้อนระลึกนึกถึงความจริงซะ ก็แค่นั้นแหละ ที่เฮาฟัง เฮาเบิ่งพระเจ้าแผ่นดินของเฮาในเฉพาะประเทศเฮานี่ แต่เฮาทันมานี่ เฮาก็จื่อแต่ได้ว่า จื่อได้ พระนเรศวร พระเจ้าตาก พระพุทธยอดฟ้าจุฬาโลก ไล่มาฮอดรัชกาลที่ 9 เพิ่นตายแล้วเด้ พวกเฮาก็สิตายคือกันแหละกับเพิ่น เข้าใจว่าล่ะ สิไปหยัง นั่นคือสูงสุดของมนุษย์ที่ใฝ่ฝันล่ะ ก็แค่นั้น นี่แหละ สลดใจเบิ่ง บัดนี้เบิ่งเด้อ ภาษาหยังกับกูโลด กูคือบ่มัธยัสถ์เข้ามา ให้ฮู้จักคำว่าพอเพียง ให้ฮู้จักคำว่าอย่าดีดดิ้นดิ้นรน ให้ฮู้จักคำว่าความคิดปรุงแต่งทั้งหลายในความอยากได้อยากดีมีเป็น ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้ไปเกิดใหม่ ล้วนแล้วแต่เป็นทุกข์ทั้งนั้นเลย หันเข้ามา มีความสุขอย่างพอเพียงซะ พอเพียง คือในหลวงรัชกาลที่ 9 เพิ่นเว้าไว้ พอเพียง หาอยู่หากิน คือว่าได้อยู่ได้กิน ได้อิ่มเต็มปากเต็มท้องอย่างดี ธรรมดา หากินโดยลำพังตัวเอง ในบ้านในครอบครัวเรือนตัวเอง ปลูกผักปลูกหญ้ากินเองเป็น หาปูหาปลากินเองเป็น แค่นี้ พอเพียง กินอิ่ม เรียกว่าพอเพียง บ่แม่นล้นเหลือหรือขาดเขิน เรียกว่าพอเพียง ไม่ใช่ล้นเหลือหรือขาดเขิน เห็นไหม จะต้องไปแล่นนำเกียรติยศชื่อเสียง อันบุคคลผู้อื่นสิยัดให้หรอก แต่ของนั่นแหละแสวงหาเอา จึงว่าพวกเฮาหากินเองเป็นอยู่ จะไปเงิดไปง้อ จะไปแคร์คำเว้าของคน จะไปสนสายตาไผ นั่นแหละ จึงว่าแต่ละคนถ้าเฮามีความคิดอยู่ในใจของเฮาเอง ไม่คิดทำร้าย เบียดเบียนผู้ใดผู้หนึ่ง ให้เสียชีวิตและทรัพย์สินเนี่ย บ่ทันได้รวมคำว่าทั้งคนและสัตว์ เอาเฉพาะคนก่อน เฮาจั่งสิใช้ชีวิตเข้ามาแบบสบาย ก็เลยว่า หาอยู่หากินนำบ้านนำเฮือนเฮานี่แหละ เข้าวัดฟังธรรมมั่งเป็นธรรมดา มีเวลาทำกิจกรรม ให้มันก่อเกิดความสามัคคีตามประเพณีเป็นธรรมดา พลิกประเพณีมาเป็นธรรมะ บ่ให้งมงายไปในนั้น หมู่พระภิกษุเป็นผู้นำในนั้น ศึกษาธรรมะรู้แจ้งแตกฉานแล้ว นำชาวบ้านขึ้นอยู่กับผู้นำเด้ ความสิเห็นผิดหรือเห็นถูกก็ดี และยังบอกว่าภิกษุทั้งหลาย หมู่สามเณรทั้งหลาย บวชเข้ามาแล้วก็พากันศึกษาเอา ในพระวินัย ในพระไตรปิฎกนั่นแหละ มันหังแยกแยะ มันหังเป็นตัวของตัวเองดอก ถ้าคนเว้าแต่ความจริงนะ ความจริงนั่นแหละ สัจจะนั่นแหละ จะรักษาผู้ประพฤติตามความเป็นจริง จึงเรียกว่า ธรรมะย่อมรักษาผู้ประพฤติธรรมนั่นเอง คนที่เอาแต่ความจริงมาพูดมาทำมาคิด เอาแต่ความจริงมาพูดมาทำมาคิด นั่นแหละธรรมะนั่นน่ะสิรักษาผู้ประพฤติธรรม หมายถึงว่าประพฤติทางกาย ประพฤติทางวาจา และประพฤติทางใจ มีความคิดเห็นหยัง ไม่หนีออกจากความเป็นจริง รักษาเองดอก บ่ต้องย้าน แกล้วกล้าและกล้าหาญ ตายก็บ่ย้าน มันรับ เข้าใจว่าตายนี่ มันยอมรับ เมื่อไหร่ได้ทั้งนั้น เป็นอกาลิโก เข้าใจว่านี่ มันยอมรับทั้งเบิด นั่นแหละ ตัวนั่นแหละ ถ้าบ่ถึงเวลาของมันเบิดอายุของมันเอง โดยอายุกายของมันเองนะ มันคนมาฆ่ามันก็บ่ตายดอกนะ เฮาผ่านมาแล้วเด้ เฮาจั่งเว้านี่ก็เลย แม่นพยายามเฮ็ดตัวเองตาย กายตาย มันก็ยังบ่ตาย ธรรมดา มันน้อยๆ เด้อ สามสี่เทื่อพุ้นเด้อ ที่เขายิงก็ดี เขาเฮ็ดนั่นนี่ใส่ก็ดี เรื่องไสยศาสตร์มนต์ดำบ่ต้องพูดถึง เพราะว่ามันบ่มี เฮ็ดใส่เป็นร้อยๆ พันๆ นั่นแหละ เพราะว่ามันบ่มี อันนี้เฮาบ่ได้สนใจอยู่แล้ว แต่ว่าเรื่องคนกับคนใส่กันนี่มี เหยียบคอลงยิงจั่งซี้มี ลัดยิงอยู่หั่นอยู่นี่มี แน่ ความจริงได้รักษาเฮาเอง บ่มีสิ่งใดรักษาเฮาดอก ตัวเฮาเองน่ะรักษาเฮาเอง นั่นแหละ บุคคลผู้ประพฤติธรรม ธรรมนั่นแหละจึงรักษา คือความจริง ความจริงน่ะรักษา ว่าบ่ต้องย้านดอก ย้านก็ตายคือเก่านั่นแหละ หังย้านหังตายเร็วซ้ำเนาะ จั่งซั้นก็ แต่ว่าให้ทุกคนว่าพยายามสัมมาทิฏฐิไว้ ถ้าสัมมาทิฏฐิโดยท้ายเดียว ท้ายเดียว ฝ่ายเดียว หน้าเดียวแล้ว มันสิไปไส ภพชาติก็สั้นเข้าเอง แม่นเกิดเวียนว่ายก็เวียนว่ายเฉพาะมีพุทธศาสนาเท่านั้นดิ แม่นมีพุทธศาสนาเกิดในตอนนี้ พุ้น คนป่าบ้าใบ้ก็ยังอยู่ บ่ได้รู้เรื่องหยัง เห็นบ่ บ่ได้ต่างจากสัตว์เดรัจฉานเด้ หากินแต่อิ่มแต่ตนแน่ ฮู้จักบ่ทางสิออกจาก บ่ฮู้จัก จั่งซั้น แม่นมีอยู่ ฮู้ยินอยู่ก็ซ่าง กูก็ยังมีความเห็นผิด พุ้น ทุกอย่างพระเจ้าเป็นผู้ดลบันดาล ทุกอย่างพระพรหมเป็นผู้ดลบันดาล ถ้าบ่มีพระพรหมพระเจ้า แผ่นดินนี่เกิดบ่ได้ พุ้นเด้ มันธรรมดาเด้ สิไปว่าหยังเรื่องละเอียดลึกซึ้ง จนถึงสุญญกัปต่างๆ จนถึงว่าในอคัญญสูตร แต่การตั้งกัปใหม่ ตั้งโลก ตั้งนั่นตั้งนี่ โอ้ย บ่ต้องไปพูดถึง เขาเข้าใจเพียงแค่ว่าผู้นั้นสร้าง ผู้นี้สร้าง นั่นแล้ว ถ้าเฮาเข้าสู่สัมมาทิฏฐิ มีความเห็นตามความเป็นจริงไปตลอด ตลอด ภพชาติเฮาก็สั้นเข้า เกิดมายามใดก็พบพุทธศาสนา บ่พบพระพุทธเจ้า ก็พบพระปัจเจก นั่น บ่พบพระปัจเจก พระเจ้าจักรพรรดิก็พาดำเนินงาน พาทำความเพียร พระโพธิสัตว์ก็สิพาให้สั่งสมโพธิปักขิยธรรม หรือโพธิญาณ อันนี้เด้อ นี่หนทางนี้นี่ ทุกคนสามารถเฮ็ดไปจั่งซี้เรื่อยๆ เรื่อยๆ เมื่อไปถึงแล้วมันถึงดอก เนี่ยจั่งว่าตั้งสัมมาทิฏฐิ หรือพึ่งตนพึ่งธรรมไว้ ถ้าพึ่งธรรมแล้วก็พึ่งตนเองนั่นแหละ มันบ่พึ่งผู้อื่นเด้ มันบ่มีความหวัง เฮ้ย บ่มีดอก เทวดาอินทร์พรหมสิดลบันดาลนั่นนี่ให้ผู้ใดได้ นี่คือความจริงนั่นบ่ล่ะ นี่มันก็ไปเห็นแต่ความจริง ความจริงเองนั่นแหละ จั่งว่าแต่ละคนยังก็ซ่างกล่าวความจริง ถ้าเฮาคิดจริงแล้ว คิดระลึกนึกถึงแต่ความเป็นจริงแล้ว ตา หู จมูก ลิ้น กาย ใจกระทบในปัจจุบันขณะ มันก็เว้าแต่ความจริงคือเก่านี่ เห็นบ่ สัมมา เว้าความจริง คิดจริง กระทำจริง ประกอบอาชีพด้วยความจริงอีก บ่แม่นก็อาชีพที่ไปหลอกลวงไผดอก อาชีพที่บ่จริงมันหยัง เอา จั่งซั้นแล้ว นั่นแหละ ความคิดระลึกว่านะ สัมมาสติก็ระลึกนึกถึงแต่สิ่งที่มันเป็นจริง บ่ออกจากกรอบแห่งความจริง สัมมาสมาธินี่ก็รวมเข้าไปเองดอก จิตก็ตั้งมั่นนะ ในความสงบ เมื่อมันถึงสงบแล้ว มันก็เป็นอัปปนาสมาธิไปเองดอก ตั้งมั่นหาประมาณบ่ได้ ว่างจากสิ่งที่มีอยู่เองดอก เพราะว่าปัญญามันคิดพิจารณาไตร่ตรองเรียบเรียง มันถอด มันถอนโดยความคิดแล้ว ทั้งเบิดแล้ว แต่ว่าบัดนี้ มันเหลือแต่ว่าการกระทบจริง บ่นี่ นี่เป็นภาษาวาระซื่อๆ ความละจริงๆ บ่ได้มีภาษา เห็นปั๊บมันก็เฉย ได้ยินเรื่องนั้นเรื่องนี้มันก็เฉย มันบ่นำมาคิด เพราะว่ามันมาตั้งมั่นอยู่ในลมแล้ว เอาความพิจารณาต่างๆ วิปัสสนากับพิจารณาอันเดียวกันนั่นแหละ ลงแจบใจเบิดแล้ว บ่ฟิวแล้วในตัวเองนี่แหละ กับความเป็นจริงพร้อมก็บ่ฟิว หาข้อต้องติบ่ได้แล้วนะ แหละ ทุกคนต้องว่าตั้งสัมมาเอาไว้ บ่มีหยัง เดี๋ยวมันก็เปลี่ยนไปของมันเองดอก พอ